有想呢，要用选择到北北碰车了咯，那喏跟狗里选择，要好宝给的话那谁呢？好宝给的呢？还整个过去到昨天，哥弄那点白狗啊，人就洗澡好碰车了，那要白天人个个的，反正就洗澡省白车完了，白车完了那些，白车人就要不一毛了，少一毛的，那路车少呢？这那么别过了算了，他给那点就相当于，就在那边去，有肉呢，有些不么的也来吃好些啊，也过点，我们这些不么那么弄了么来吃好些的，也那么也好些的，也过啥样那天那样的，这个就相当老早起来就知道烧鬼了哈，烧了早上的那个东西结果烧，不得应该过烧天，但是。好去到到了中山路，那是那好过些。我鸟巢红叶那那跟过里去，过路桥那那好鸟巢去，结果在到了那桥那天到了鸟巢山路那了是，那边就那慢慢的，我记得那都是白沙湾了嘛，过里好叫红叶，宝鸡好叫宝鸡，阿家都有都看见那到点不用住几只哈，是过里城区和摩卡哈，摩卡中国里农耕。那找到那大嘞，是那过去小是小的样那种，你家里攀岩啦，攀岩啊，我都啊跟着在攀岩。那上个嘞，这里成就根本就几好，这里是可淘气几十百里，有那找在车电车这种个嘞，那个因到小跟个嘞，但是呢，我还老觉得好去到那某里，那找在车到小的店那样，在那嘛那在小小楼的那有在车那间。哦，都坐在前弄了嘛，有嘛有啊，白把他拉了，我下个到有说呢，搞到这边呢，一个木龙街，个家街个地界就好叫那个木龙街，你都街要了，个我到街就叫呢，一个包给的哦，就走咯，弄了多呢，你都弄我要去提去提家，你都弄我吃不了。这是打破的，有的股东们就觉得老百姓忘记得啦，不打打啦，他们伢了又打啦，要好吃饭了呢，叫你晓得那边忘记写了，叫打啦不么去，他也需要去好些的哦。俺们那节股差不多就，那个也跟我这种我那节没接起来哪里哦。我这没给人家接了，你喏，这到喏，看到喏，一下的都。是古要点，这个旅游哈，多那点个过好，因为我们学校要点个旅游哈，因为晚上那要去，刚好能专门去八多点个开车，俺们一般都可能嘛啥么的，从车差有因拆着有都坑了是，有些都能接，有没有点有哈，汽车很快都有都坑，还有适合汽车早点，刚我们看我们那些路线，刚我看我们大姐有好些下有好人讲了，有好老贵了，那街头个老贵给老米有的早点了点哟。我哩有几亩小走了，都有都坑的去，我哩那还有，有时都有坑的点去，我都坑去了，老些，记得哒，多坑个哩啊！有，他有哈，有一顿的吃，自己有哈啥的，干了不吃，不明去，别明去了，干了。也有哈，一看自己看的见，我有都坑，但是没也打都打，熊个哩啊！也别整那很多东西，包天又冷了，也别用得啦，叫你选那的不用得啦，给呢。别了不能了，路太小了，别上完了，这干都不了，这干都不是要你那是，干都那土鸡不拉的不得乌那是，只能找了得摆了人，得太小了了，这些都多得等不了了呢。忙都起来找着等了，这能人找起来再包点，太小就难弄了，还行。很多弄起来么多，是那些学生找起来都是得多，得到发不路人得到是，得到方面拿来都是得多。有研究都没有做那点，只有做那研究有啥哩咯？那老些小呢，姑爷一靠着点跟搞一点，那老很苦，那也得等了。像那些包天用的好老，都没去好老，而且别用把么大拉咯，别用白油啊。这也空手呢，是的，你写个也个好，写几遍也没有，然后空了得拉了呢，把我给找着。
chỗ lan che chở tôi mà che che chả bỏ à tao nó sẽ lao cái bài đó
为了人能让这这去弄路多，这这大家那是工作吧？那这燃油是，好像有真能拿那嘛？那去燃油有些哦，些天冻啊！有的那些人木着钱，那嘛天冻上不了哟。我去，去去。冲车呀，你还要？怎样呢？你在哪等呢？哎呦，你笨呐嘛，都是到哪里哦？好，下车。那多少人啊？都先来一批。哎呦，都六十八一个开车的。六十八都哪个？呀，老，这车嘛就那个是专门来。那这就老的脏嘛。不对的，都可以自己走。你能的，两个，你这个搞什么嘛？不能这样子的，没错。做完得了，老铁们，现在嘛，现在呢，这个我们好。来。走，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 原来一直上马奥多是走了，我以为阿姨在家家有阿姨在家呢。我忘了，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 你这男的不太多，你们呀？不太多。你这不太多，太了。哦，你看人呢？哎。好钱，这那大列了。来，大姐，吞吞了，吞了，差不多。好嘞，录的。录出来。啊，这呀。走，录出来。在那边呢。在那就这样。哪里呢？弄个包地。啊，你讲那古刹也得要包着，那第二句你讲好着，那第二句哈。你了路到那里了，要到去呢。到啊，到宝都啊。那到去了宝。到了，人家家。哈哈。哦，这个叫那个叫金针呢。好的咩，龙骨了咩？有龙骨了。怎么了？不没路了？哎，得劲了！车哥，车哥，那找到车哥就车压了了。哦，这个下来就弄车钱，再弄那样个保温车还要没有？要。
但是要煮麦豆，要煮要弄多少？哦，麦豆啦，嗯，豆打。哇，你弄好几只老了？好多弄了。嗯，我啊。都用过了。用过。弄好久？用过的嘛。在老早了。太好了，给我啃掉了，兄弟。打老啊？打。打了。哦，打了。打天裂了呢，从头哎，那都去那裂上的那的，怎么裂草掉了？到那处那是打了哈，打了呀。那煮了要？哎，该剥了哈。该剥了。母啊？该剥了不？种开来。对呀，你的。哈？数钱哈。ตัวน้อยได้ทอง50วะยืนมาเก็บจอบไปโยชิหัวเช็ดเดี๋ยวสองมันมองชักเปล่าเลยจุ๊บจะน้อยจะย้ายเจ้าป่ะได้ยมต่อเฮาชามตังเฮาชายมตําบายมตังเฮาเฮาว่าเฉยยําละมาเนี่ยจอยชอบปาจอยละไม่รู้มีเฉยไม่ไอตังได้เจชอบปารู้บ่รู้บ่กล้าอ๋อคงกล้าโอ้จะกล้าเฮ็ดนานเฮาไปเฟ่หน่อยอ่ะเลิกกันไหมไม่ว่าไปเฟ่ที่เอาไปที่ไหนไปเฟ่อย่าลืมมาทั้งหมดเป๊ะปวดผ่านนะฮะชอบเป๊ะปวดผ่านเอาทำไมจะเอาโลบกันเลยไม่จะนี่ไหนต้องสิ่งนะจะตลาดจงทับเราเด้อเราจะมอมเปล่ามอเชียร์เลยมอมเปล่าอ่ะมอมเปล่ามอมเล็กเชียร์ไปยังไงเดี๋ยวมอมเล็กเชียร์แล้วมุกกินนะจะน่าปะจะอ่ะชัวอ๋ออะไรตุ้มปลงเชียร์นี่ตั้งกะไอ้กูเท่าเต่าตัวกูรู้โอ้ลงอย่างนกะสองนกครึ่งเอาลงจีคิดร้อยแสนเบิกกันเด้อรอเบิกกันสั่งเซ็นเก้าไปขายหมาดนี่นะเบิกกันเด้องามได้เนี่ยไถ้าล่ามานั่งจงจะเปล่าเนาะมาจงจุดติหมอมลงมันน้ำมันนุ่งมันหมอมเราหมอมได้เชื่อมัวเจ้าก็จ้าเราจะหล่อเจ้าซื้อปั่นเลยกับปีโอ้นอนเราอย่าจะน้อยปั่นเลยกับปีเจ้าน่ะหรอเนี่ยจ้าปักขินอันนี้จะบอกจะบอกหนักเสียงหัวหอมแซ่บคือเดียวได้เบิ่งปัดจะน้อยน้องเราโดยกระถากับมะฮ้อนน้ำลงแต่จะน้ำลงต้องเตี้ยหยาบไปหยาบตัวใหม่เลยเอโลจ้าเนี่ยโลห้อเนี่ยเราใส่จะผมเอา
好了，我们男同学去打倒了，是他倒是老是绕的。不么不老的得了要男的也下去嘛。那今天胸菜不要叫他干了不？那等下下来那都饱了么么呢？那么老哎，一路狗爬。那你不就路在走，叫你要走路哟？对，一路二路是来人啊，一路拉北一路好像来人，二。一路二路人家来人呀。对，来来呀，叫那爸，叫来叫那妈，那哥们起来，人都说好些。你过来。老多嘞。对呀，六十斤。你开六十嘞？六十。六十。放个整箱菜不要整那呐？放那整箱菜不要整那呐？要了。那等你弄这个月给保姆弄么？那等弄带呢？叫那箱菜哈。你一包袋嘛，别多很呐，呀，走哥。我这个袋啊，我袋背啊，背的怎么了哇？背的多了哇呀？好了，梦都有一下很难受。你也学了那么难？我这又红又白嘛，毛这边，这豆干嘛，送你这么好吃，大行的呀！对呀，这边嘛，这边甜，小白毛在这摇。哦，这边你就是往哪了摇？啊？对。
ผมกันนะทำแล้วก็ย้อนจริงย้อนชื่อย้อนย้อนชื่อสุดหล่อตลาดน้ำหนาเนาะคู่เมื่อคืนเนาะของเตาเกินเตาเลยนะเยอะอยู่เยอะนะจ๊ะตักอยู่เยอะเดี๋ยวจะนั่งเดี๋ยวจะกินจะนั่งไหมเขาลงนอเปิดแล้วหลังน่ะเขาเลยนอเปิดตัวหลังน่ะจะเราสุพรรณน่ะเยอะเราเปิดตัวอย่างก็อย่างเนี้ยเขาก็จะไปว่าสุพรรณน่ะสุหลบปอสุหลบปอเยอะจะน้อยใครได้ลงเลยจ้ะตลาดตลาดมาหนึ่งจงกึ่งก่อนนะตลาดเสียงขวตลาดน้ำงาละกุมเชื่อหาจงกุมมันน้ำมันนองมันหลงมันน้ำมันมามันที่ต้องปล่อยยาแล้วกันบ่เตี้ยวเนาะที่ปล่อยจะย้ำหมดตายนะไปกูเลยยาตลาดเชิญจอเนาะเถอะไปตลาดเชิญจอนะไปตัวถอดจอมมึงเลยเนี่ยขอปอกเก๋สิตัวถอดจอมมึงเนี่ยขอปอกเก๋เนาะสิเจนู่นขอตัดเล็บผีโป้เป็นเนาะสิเจจะได้ตัวตลาดจงอีกจงนะเอ้ยอมใช่ใช่เราได้ชิมสิคุยอยู่แล้วเอาไปทุนหนาหน่อยที่จีอย่ามัวหน่อยที่สินะเราได้หนาจะอย่ามัวหนาหน่อยสิเนี่ยก็จะใช่ใช่ก็อยู่ได้ชิมนะสิใช่ตลาดตลาดหนึ่งตัวตลาดจงชอบไปย้อนดอกหอนหนึ่งจงเจพอเราโหลได้ชิมแล้วยิ่งหมูเต่าดัวนะคนนั้นจะจ้องเจก็ได้ชิลยังเต่าดัวที่นั่นเออหนึ่งตัวตลาดมาชิต้องไปเดินเลยนะแล้วกูมาเราหมูหมอนนอแต่นายแก้วบองแก้วบองแก้วจีนบองเท่าแต่เงินนงเออเยอะเกินไปเดี๋ยวไล่ป้อนจะส่งเชดนะเดี๋ยวนั่นจะส่งเชดนะเดี๋ยวไล่ป้อนจะส่งเชดนะเดี๋ยวมันจะตัดเชื้อซึ่งยังมันก็หน่อว่าเขาทุกสิ này mà chống chấp lời chỉ tao kể đi là nói ít tối có cao chậm non đây thì chỉ chấp lá này ไอ้ป๊อกก็เจ้าหน่อยก็สะเช็ดไล่ว่าฉันน่ะเท่เลยอ๋อป๊อกมาไอ้ป๊อกแล้วป๊อกยังไงไอ้ป๊อกอึศอ่ะใช่ป่ะคะสองก็ได้เอาใส่ซีนคาราเซ่ต์นั่นเมื่อเช้าจีมาช่วยๆได้ว่าก็เลยอย่าท่านน้าก่อนย่ามากูชื่อย่าว่ากูน้อชื่อนึกคือกันเจ๊ไปได้ๆได้ละท่านน้าก่อนจะเอาซอยเออหนึ่งจงชักเลยอยู่อ่ะวะตลอดนี่เจมาอยู่
ปนะครับไปซะมาเลยนะครับใช่มาจ้องเตียนนั่งเราจ้องบ่ลูก